హాయ్ అండి, వెల్కమ్ మన తెలుగు యూఎస్ఏ లాగ్స్ కి. ఇది మేము ఉంటున్న నేబర్హుడ్ అన్నమాట. యూఎస్ఏలో స్నో పడినప్పుడు చూడండి డిఫరెంట్ గా ఉంటుంది. ఐస్ అంతా ఫామ్ అయ్యింది ఇక్కడ ప్లాంట్స్ కి, ట్రీస్ కంతా ఐస్. నైట్ స్నో పడింది, తర్వాత స్నో పడిన తర్వాత ఐస్ కూడా, రైన్ కూడా పడింది, ఐస్ రైన్. కొంచెం రోడ్ కూడా స్కిడ్ అవుతూ ఉంటాయి. హాయ్ అండి, చూస్తున్నారా? మార్నింగ్ 9 AM అయింది మాకి వెదరు. కానీ వెదర్ వల్ల ఇంకా కొంచెము మార్నింగ్ 6 అయినట్టుంది చూడండి. ఫాగ్ కూడా ఉంది. అందరూ స్లోగా వెళ్తున్నారు. స్కిడ్ అవుతాయి కదా, కార్ స్కిడ్ అయ్యి పల్టీ కొట్టే అవకాశం ఎక్కువగా ఉంటుంది ఈ టైంలో. ఇప్పుడు మనము బ్రిడ్జి మీద వెళ్తున్నామండి. ఈ బ్రిడ్జి మేరీల్యాండ్ స్టేట్ ని, వర్జీనియా స్టేట్ ని డివైడ్ చేస్తుంది. ఇక్కడ ఎక్కువగా డివైడ్ చేసేది రివర్స్ అన్నమాట. మోస్ట్ ఆఫ్ ద స్టేట్స్ ని డివైడ్ చేసేది ఇక్కడ రివర్స్ ని తీసుకుంటారు. చూడండి, రివర్ వస్తుంది ఇక్కడ. ఈ రివర్ పోర్ట్ మార్క్ రివర్ అండి. స్నో వల్ల క్లౌడ్స్ లలో అక్కడ దూరంగా కనిపిస్తున్నాయి కదా కొన్ని బిల్డింగ్స్. అదంతా DC, వాషింగ్టన్ DC ఏరియా. అక్కడ రీగన్ ఎయిర్పోర్ట్ కూడా ఉంటుంది. ఇటు సైడ్ కనిపిస్తుంది కదా బిల్డింగ్స్, ఇవి అలెగ్జాండ్రియా, వర్జీనియా. ఈ లైట్స్ తర్వాత ఇది డివైడ్ అయిపోతుంది. ఇటు సైడ్ మేరీల్యాండ్ స్టేట్, అటు సైడ్ వర్జీనియా స్టేట్. ఇక్కడ నుంచి వర్జీనియా స్టేట్ లోకి, ఇదిగో వెల్కమ్ టు వర్జీనియా స్టేట్ అండి. ఇక్కడ నుంచి వర్జీనియా స్టార్ట్ అవుతుంది స్టేట్. ఇక్కడ లైన్ డివైడ్ అయిపోయింది వర్షన్ లో. ఈరోజు ట్రాఫిక్ కూడా చాలా తక్కువగా ఉంది. బాగా స్నో పడి రోడ్లు స్లిప్పరీగా ఉన్నాయి కదా. చాలా ఆఫీసర్స్ కి ఈరోజు హాలిడే ఇచ్చారు. ఎమర్జెన్సీ ఉన్న వాళ్ళు మాత్రం వెళ్తున్నారు. ఇక్కడ ఐస్ స్టార్మ్ పడింది, చూపిస్తాను చూడండి. ఐస్ స్టార్మ్ చెట్లకు చూస్తే బాగుంటుంది ఐస్. చూడండి, ఐ థింక్ ఐ కెన్ షో ఇట్ యూ. సో ఐస్ లేయర్ ఫామ్ అయింది, చూసారా? ఇప్పుడు పడుతుంది ఐస్ స్టార్మ్. ఇక్కడ దగ్గర పోయి చూపిస్తా. చూడండి, చెట్లకి ఇట్లా ర్యాప్ అరౌండ్ అయ్యి చెట్లు కూలిపోతాయి బరువుకు. చెట్లు కూలిపోతాయి. స్లిప్పరీ కూడా ఉంది కొంచెం. బొట్టు ఫాల్ కింద పడిపోతుంది. అన్ని చెట్లకు ట్రీస్ ర్యాప్డ్ అరౌండ్. వెయిట్ ఎక్కువైపోయి కింద పడిపోతాయి ఒకసారి. చెట్లే రూఫ్లు కూడా అరౌండ్ ట్రీస్. దిస్ ఈస్ కాల్డ్ రియల్ ఐస్ స్టార్మ్. చూడండి, చెప్పు దొంగ తెప్పేసాను. చూస్తున్నారా? ఉంది ఐస్ స్టార్మ్. మేము మా నేబర్హుడ్ లోకి ఎంటర్ అవుతున్నామండి. చూస్తున్నారు, మా నేబర్హుడ్ లో ఇప్పుడు ఎంటర్ అవుతున్నాము. మేము వర్జీనియాకి వెళ్ళి మళ్ళీ కమ్ బ్యాక్. ఇక్కడ స్లోప్ ఉంది కదా, ఇక్కడ కొంచెము మౌంటైన్ తిన్న ఉంది. ఇక్కడ నిన్న పిల్లలంతా స్కైటింగ్ తిన్న వచ్చి స్లైడ్ చేశారు బాగా. ఇప్పుడు మళ్ళీ స్నో స్టార్ట్ అవుతుంది. ఇంకా 1 to 2 hours లో స్నో స్టార్ట్ అవుతుంది. ఇప్పుడు ఐస్ రైన్ పడుతూ ఉంది లైట్ గా. ఈ ఐస్ రైన్ స్టాప్ అయిపోతూనే ఇంకా ఇది స్టార్ట్ అవుతుంది. మా ఇంటి దగ్గర ఇంకా ఐస్ ఫార్మింగ్ చూడండి.
ఐసికల్స్ స్లిప్పరీగా ఉంది, చాలా స్లిప్పరీగా ఉంది. జస్ట్ రాకుతున్నా, చాలా స్లిప్పరీగా ఉంది. హ్యావ్ టు బి వెరీ కేర్ఫుల్ వైల్ వాకింగ్ ఆన్ దిస్. చూడు స్లైమీ కనపడుతుంది కదా, స్లైమీ అంతా ఒక స్మాల్ లేయర్ ఆఫ్ ఐస్ ఫార్మ్ అయింది. ఇక్కడ చూడండి మా ఇంటి చెట్టు గమనిస్తున్నారా, ఐస్ ఫార్మ్ అయిపోయింది చెట్టుకంతా. ఒక థిక్ లేయర్ చూడండి, గమనిస్తున్నారా దీనికి ఒక లేయర్ ఆఫ్ ఐస్ ఫార్మ్ అయిపోయింది. వర్షం పడి దీనిపైన ఇది చూడండి ఎంత బాగా ఫార్మ్ అయిందా, లైక్ డైమండ్స్ ఆన్ నెక్లెసెస్ టిప్స్ పైన డైమండ్స్ ఉన్నట్టు ఫార్మ్ అయింది కదా, చూడండి ఎంత బాగుందా కదా. చూసేకి బలు ఉంటుంది కానీ వెరీ డేంజరస్ ఐస్ స్టార్మ్స్, వెరీ స్లిప్పరీ అయిపోతాయి రోడ్స్. ఆ షైనీ కనపడుతుంది కదా, ఆ షైనీ అంతా ఐస్. అది ఇక్కడ కూడా దీనిపైన బొక్కలు నల్లగా బొక్కలు ఫార్మ్ అవుతున్నాయి చూడు, అదంతా స్నో పడి స్నో పైన ఒక లేయర్ ఆఫ్ ఐస్ ఫార్మ్ అయిపోయింది. చూడండి ఈ చెట్టు అంతా గమనిస్తున్నాను. దీస్ ఆర్ కాల్డ్ ఐసికల్స్ అంటారు దీనిలో. దే గ్రో మచ్ లాంగర్ లైక్ దిస్, పొడవుగా అయిపోతాయి ఐసికల్స్ అంటారు. ఇండ్ల పైన బాగా ఫార్మ్ అవుతాయి. ఇక్కడ చూడండి ఇంకా పైన ఒక లేయర్ ఆఫ్ ఐస్ ఫార్మ్ అయిపోయింది చూడండి. ఇంకా అన్ని చెట్లకి ఇట్లే ఫార్మ్ అయింది. బ్రేక్ వన్ చూసారా, ఇక్కడ బ్రేక్ చేసేది చూడండి, ఇక్కడ బ్రేక్ చేసేసాను. బట్ దిస్ ఈజ్ ది ఐస్. ఎంత థిక్ చూడండి ఐస్ కనబడుతుంది మీరు, అంత థిక్నెస్ ఫార్మ్ అయింది ఐస్. దట్ ఈస్ ది థిక్నెస్, గమనిస్తున్నారా. మాకు మా డెక్ పైన ఐస్ స్టార్మ్ చూడండి. ఫస్ట్ చూసుకోవాలి స్లిప్పరీగా ఉందా లేదా అని. బాగా స్లిప్పరీగా ఉంది, వెరీ కేర్ఫుల్గా అడుగులేయాలి. మా చైర్స్ చూడు ఎట్లయిపోయినాయో, డెక్ గోడ చూడండి. దిస్ ఈజ్ ది ఐస్ స్టార్మ్. చూడు పైన నుంచి ఐస్ పడి ఐసికల్స్ ఫార్మ్ అయిపోయింది చూడండి. థిన్ లేయర్ ఆఫ్ ఇది ఫార్మ్ అయిపోయింది చూడండి. ఇది పైన ఈ సీట్ హియర్, ఇది చూడండి థిన్ లేయర్ ఆఫ్ ఐస్ ఫార్మ్ అయింది కదా చెక్క పైన. దిస్ ఈజ్ ఐస్ స్టార్మ్. ఎంత గట్టిగా ఉందంటే ఇది మీకు అర్థం. చూడు ఐస్ చూస్తున్నారా, ఇంకా పడుతూనే ఉంది. ఈ ఐస్ స్టార్మ్ సౌండ్ చూడండి, చిట్ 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 అని పడుతుంది కదా. దట్ ఈస్ ది టిపికల్ సౌండ్ ఆఫ్ ఎన్ ఐస్ స్టార్మ్. చూడు ఎంత తిక్కబడింది చూడండి. ఇది చెక్క, అది ఇది చూడు క్రాకల్ బలేస్తుంది కదా క్లక్ అని. చూడండి ఇక్కడ చూడు, ఫార్మ్డ్ ఏ థిన్ స్లైమీ లేయర్ ఆఫ్ ఐస్ ఫార్మ్ అయింది. ఈ చైర్ చూడండి, చైర్ స్టక్, యాక్చువల్లీ ఈ చైర్ స్టక్ అయిపోయింది. చైర్ బాగా స్టక్ అయిపోయింది, కదలడంలే. బీయింగ్ వెరీ కేర్ఫుల్ టు వాక్. ఐసికల్స్ పొడుగు ఫార్మ్ అయింది చూడ, ఐసికల్ కట్ చేస్తా. పిల్లలకు బాగా ఇష్టం ఇది, చూసినారా పెద్ద ఐసికల్ ఇంత పెద్దది ఉంది చూడండి. ఆ పాపకి చాలా ఇష్టం ఇది. ఈ చైర్ చూడు, డెక్ చైర్స్ అంతా, చైర్ల మీద కూడా లేయర్ ఫార్మ్ అయిపోయింది. I want to show you this actually. The reason I came out is this one here. చూడండి ఇదంతా ఒక ఐస్ లేయర్. ఈ డ్రాప్స్ అట్లా గడ్డ కట్టిపోయింది పడిన తర్వాత. ఇదంతా ఐస్, యాక్చువల్లీ దిస్ ఈజ్ ఐస్. తీసేసిన చూడండి, సెంటర్లో పోయింది. యాక్చువల్లీ గ్లవ్ వేసుకోవాలి, నేను గ్లవ్ వేసుకోవట్లేదు. మొండల్లో దేశీలం. మా డెక్, ఐ
hope you can hear this sound. Chit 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 అని పడుతుంది. That is the typical sound of a ice storm. I can hear it, but very typical sound అది. Chit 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 అని పడుతుంటాయి. When those small droplets of ice form. నా టీషర్ట్ పైన చూపిస్తాను చూడండి. ఐ హోప్ యూ కెన్ సీ ఇట్. చూడు పడుతున్నాయి చూడు, చిన్న ఐస్ పార్టికల్స్. యు సీ ఇట్? ఐ హోప్ ఇది చూడండి, ఇది చూడండి, చిన్న చిన్న ఐస్ పార్టికల్స్. ఇదంతా నా బ్యాక్ యార్డ్. ఐస్ స్టార్మ్ చూసే బ్యూటిఫుల్గా ఉంటుంది, చాలా బ్యూటిఫుల్గా ఉంటుంది. చూడండి అంతా స్కల్ప్చర్స్, ఐస్ స్కల్ప్చర్స్ అన్నది అనుకోవచ్చు. బీయింగ్ వెరీ కేర్ఫుల్ వైల్ వాకింగ్ బ్యాక్ అండ్ వాకింగ్ ఇన్, ఈజీలీ స్లిప్ అండ్ ఫాల్ అండ్ బ్రేక్ ఎ లెగ్. ఇక్కడ చూడండి, దీనిపైన కూడా ఒక లేయర్ ఫార్మ్ అయిపోయింది. ఇది చూపించడానికి నేను వచ్చింది. ఇక్కడ చూడండి, ఇక్కడ థిన్ స్లైమీ లేయర్ ఫార్మ్ అయిపోయింది. ఇక్కడ కూడా చూడండి, వైట్ స్లైమీ లేయర్స్. నేను నడిచేటప్పుడు ఐస్ పైన నడిస్తే క్రాకల్స్ అవి. యూ కెన్ లిసన్ టు దోస్. ఈ చైర్లు కంప్లీట్ స్టక్ అయిపోయినాయి. చైర్ల పైన కూడా ఒక లేయర్ ఫార్మ్ అయిపోయింది. ఈ చైర్ అయితే ఇంకా ఎక్కువ ఫార్మ్ అయింది. అది ప్లాస్టిక్ చైర్ చూడండి, దాని పరిస్థితి ఎట్లయిపోయిందో. కంప్లీట్లీ చూడండి లేయర్. ఇది ప్లాస్టిక్, దానిపైన లేయర్ ఫార్మ్ అయిపోయింది. ఇట్స్ బ్యూటిఫుల్గా ఉంటుంది, బట్ వెరీ డేంజరస్. బీ వెరీ కేర్ఫుల్ టు వాక్ ఆన్ ఇట్ అండ్ స్లిప్ అండ్ ఫాల్. మా స్పీకర్ కూడా ఉంది చూడండి, స్పీకర్ కూడా బయట స్పీకర్ ఉంటుంది. స్పీకర్ కూడా పెట్టి ఐస్ ఫార్మ్ అయిపోయింది. ఓకే, again listen to this sound. A chit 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 sound is typical ice storm. Again, thank you for watching our video. If you like our video, subscribe to Mana Telugu USA Vlogs. Thank you for watching. Thank you. Bye.